ఈ వీడియోలో నేను శాండ్ చూపిస్తున్నాను. ఇది మాకు మా మావయ్య FirstCryలో ఆర్డర్ చేసి పంపించాడు. ఇది మాకు MRP 299 ఉంది. ఆఫర్లో మాకు 199కి వచ్చి ఇది మనకి బకెట్ షేప్లో ఉన్న ఒక టిన్లో ఇచ్చాడు. ఇందులో శాండ్ 400 grams ఉంది. స్టెయిన్ ప్రూఫ్, డస్ట్ ప్రూఫ్ అన్నమాట. డ్రైస్ అవుట్. ఈ ఫ్లోర్ మీద వేసి ఆడినా ఫ్లోర్ కున్న డస్ట్ శాండ్ కంటుకోదు. మనం క్లాత్ మీద వేసి ఆడినా గానీ క్లాత్ కూడా అంటుకోదు శాండ్. అన్ని 3 months అయింది, కానీ ఇది ఎంతగానో గట్టి పడలేదన్నమాట. ఇందులో ఒక పెద్ద మౌల్డ్ వచ్చింది, అలాగే అట్లతో చిన్న మౌల్డ్స్ 12 వచ్చినాయి అన్నమాట. నేను శాండ్ చూపిస్తున్నాను చూడండి. నేను శాండ్లో మౌల్డ్స్ చూపిస్తున్నాను. మాకు శాండ్తో కలిపి మౌల్డ్స్ సెట్గా వచ్చినాయి అన్నమాట. మాకు ఈ శాండ్ మాకు ముట్టుకోగానే ఎంత సాఫ్టీగా ఉందో నాకు చాలా హ్యాపీ అనిపించింది. సమ్మర్లో కిడ్స్ ఆడుకోవడానికి చాలా బాగుంటుంది అన్నమాట. పిల్లలు 10 years నుంచి 3 years వరకు ఏజ్ ఉన్న పిల్లలందరూ కూడా ఈ శాండ్తో ఎంజాయ్ చేయొచ్చు అన్నమాట. ఎంత స్మూత్గా ఉందో ముట్టుకుని చెప్పండి, మీరు కూడా ట్రై చేయండి. ఇప్పుడు మౌల్డ్స్ చూపిస్తున్నాను. మాకు నైఫ్ వచ్చిందని చెప్పాను కదా, అదిగోండి నైఫ్. డాల్ఫిన్ వచ్చింది, ట్రాక్టర్ వచ్చింది, ర్యాబిట్స్ 2 వచ్చినాయి. ఒక పెద్ద మౌల్డ్ అన్నాను కదా, ఇది వచ్చింది. ట్రీ కూడా వచ్చింది మాకు. ఇప్పుడు క్రాబ్తో మేము ఒక శాండ్ క్రాబ్లో పెట్టి ఇప్పుడు మేము చూస్తున్నాము ఎలా ఉందో. మాకైతే ముట్టుకోగానే చాలా స్మూత్గా జారిపోతుంది అన్నమాట చేతిలోంచి. ముట్టుకోగానే నాకు చాలా హ్యాపీ అనిపించింది. చేతిలో చాలా జారిపోతుంది పట్టుకుంటే. మాకు వైట్ టైల్స్ మీద వేసిన, దుమ్ము టైల్స్ మీద వేసిన అస్సలు అంటుకోవట్లేదు. ఏ మురికి ఏది కూడా మన శాండ్కి అంటుకోవట్లేదు అన్నమాట. మనకి ఈ శాండ్ చాలా స్మూత్గా అండి, చాలా సాఫ్టీగా ఉంది. దీంతో వాడు ఇచ్చిన షేప్తో మనం చాలా రకాల మోల్డ్స్ పెట్టుకుని మనం చాలా టైప్స్ డిఫరెంట్ షేప్స్ చేసుకోవచ్చు అన్నమాట ఈ శాండ్తో. మేమైతే ర్యాబిట్ ట్రై చేసాము, నాకు చాలా బాగుందన్నమాట. ర్యాబిట్ బాగా వచ్చింది. ఇప్పుడు మేము మోల్డ్స్ అన్నీ పెట్టి ట్రై చేస్తున్నాము. ఫస్ట్ ఎలిఫెంట్ పెట్టాం, తర్వాత బర్డ్ పెట్టి, తర్వాత డాల్ఫిన్ ఇచ్చాడు, ర్యాబిట్ ఇచ్చాడు, మళ్ళీ బాత్ ఇచ్చాడు, లారీ ఇచ్చాడు, ట్రాక్టర్ ఇచ్చాడు, ర్యాబిట్ 2 ఇచ్చాడు అన్నమాట, చెప్పాను కదా. నైఫ్ ఇచ్చాడు, డాల్ఫిన్ ఇచ్చాడు, డాల్ఫిన్ 2, బటర్ఫ్లై ఇచ్చాడు, ఇంకా చాలా మోల్డ్స్ ఇచ్చాడు. మీరే చూడండి ఏ మోల్డ్స్ ఇచ్చాడో. జీప్, కారు అన్నీ ఇచ్చాడు అనమాట. డాల్ఫిన్స్ 2 చాలా ఇచ్చాడు మాకు. మేము అవన్నీ కూడా మేము ట్రై చేసాము, ఎలా వచ్చినాయో. నైఫ్తో కట్ చేసాం మేము. ఈ షేప్స్ అన్నిటిని కూడా మేము నైఫ్తో కట్ చేసి చూసాము ఎలా వచ్చినాయో. బాగా వచ్చింది. ఇక్కడ ట్రీ చూసారు కదా, ట్రీ మేము చేసాం. అక్కడ ఇంకో షేప్ తీస్తున్నాము, చాలా వచ్చినాయి. డాల్ఫిన్ వచ్చినాయి. ఇవన్నీ కలిపి 12 షేప్స్ అన్నమాట. ఈ 12 షేప్స్ కూడా మేము ట్రై చేసాము. అన్నీ ఒకదాని తర్వాత ఒకటి తీస్తా నైఫ్తో కట్ చేసుకుంటూ బాగా చేసామన్నమాట. మేము ఇవన్నీ ఈ సమ్మర్లో బాగా ఎంజాయ్ చేసామన్నమాట. ఈ శాండ్తో బాగా హ్యాపీ అనిపించింది. సమ్మర్ హాలిడేస్ అంతా మేము ఈ శాండ్తో టైంపాస్ చేసామన్నమాట. మేమైతే అన్ని షేప్స్ తీసాము, అన్నీ బాగా వచ్చినాయి. మేము లాస్ట్న పెద్ద మౌల్డ్ చూపిస్తాము చూడండి అందరూ. ఇప్పుడు మేము పెద్ద మౌల్డ్ చూపిస్తున్నాము. ఇప్పుడు అన్నీ మేము చాక్తో కట్ చేసి అన్నీ తీసి చూసాము, అన్నీ బాగా వచ్చేసినాయి. మేము లాస్ట్కి అన్నీ చూపిస్తున్నాం చూడండి ఏ వచ్చినాయో. బాగా చూసారు కదా, డాల్ఫిన్ వచ్చింది, ట్రాక్టర్ వచ్చింది, చాలా వచ్చినాయి. బర్డ్ అని, బాత్ చాలా వచ్చినాయి అన్నమాట. మేము చాక్కి వెనకాల కళ్ళు ఐస్ పెట్టుకోవడానికి ఇచ్చాడు, అట్లతో ఐస్ పెట్టుకున్నాం. ఇప్పుడు మేము క్రాబ్ అనేది మేము ట్రై చేస్తున్నాము, చూసేయండి. క్రాబ్ ఎలా వస్తుందా అని చూసాము, కానీ బాగా వచ్చింది. క్రాబ్ కూడా చాలా బాగా వచ్చింది.
ఇప్పుడు మేము క్రాబ్ని కట్ చేస్తున్నాము. చాలా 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 బాగుందన్నమాట. ఇప్పుడు మేము అన్నిటిని కట్ చేస్తున్నాము. టక్ టక్ మనం తెగుతున్నాయి అన్నీ. బాగుందన్నమాట. మళ్ళీ మేము మొత్తం శాండ్ అంతా కలిపేస్తున్నాము. చూడండి, మొత్తం శాండ్ అంతా కలిపేస్తున్నాము. పీసెస్ మళ్ళీ కలిపాము. కావలేదు, అది ఉండలవుతుంది కానీ జారిపోతుంది. ఉండ కూడా చేతిలో పెట్టుకుంటే చాలు జర్రమని జారిపోతుంది. మొత్తం బాగా పిసికేసాం. మొత్తం దాన్ని పట్టుకుని సమ్మర్ హాలిడేస్ అంతా ఇదే ఇంట్లో పని మాకు. మొత్తం చూసాము, చాలా బాగుందన్నమాట. మాకు ఇంకో శాండ్తో ఆడాలనిపించింది. ఈ వీడియో మీకు నచ్చితే లైక్, షేర్, కామెంట్.